Melody Pool Studio 嘅 Pool Tricks 分享，我想同大家分享一个叫做 Jawbreaker 嘅动作。你哋好，我系 Melody Pool Studio 嘅 Melody。喺今次 PA routine 里边有一个动作叫做 Jawbreaker， 呢个动作听起上嚟好得人惊，但其实又唔系咁难。今日就同你哋分享一下 Jawbreaker 嘅 tips。如果你都中意 Melody Pool Studio 嘅 Pool Dance 分享，就记得要 follow 我哋 IG、Facebook 同埋 YouTube， 仲要 like 同埋 share 我哋嘅 post， 等更多人知道 Pool Dance 好玩嘅地方。首先我会做 spinning climb。然后我会做 L sit， 勾右脚，将只左脚伸直喺后面顶住支铺，向下瞓落去，变成 brass monkey。跟住我就会将只右手扣住支铺。喺呢个时候，我会擱高个头，用我嘅背脊或者系膊头或者系颈呢个位置扼实支铺。跟住我会将我左边嘅膝头打开，转向下，左手用力拉实我只左脚，变成一个 left leg split。然后将只右脚用尽全力去蹬直佢，将身用力咬向后。这个动作就是 Jawbreaker。 记不记得上次我同你哋分享过 Settle？ 你哋想唔想知道点样由 Settle 去变成 Jawbreaker 呢？不如而家一起睇下片。